తండ్రిని మించిన తనయులుగా దేవుడు వాడుకుంటాడు. తండ్రిని మించిన తనయుడిగా క్రైస్తలో ఒక ప్రత్యేకమైన అభిషేక తైలముతో దావీదు తల మీద తన అన్నల ఎదుట అందరినీ తిరస్కరించిన స్థానంలో ఒక దావీదులాగా మిమ్మల్ని ఎంపిక చేసుకొని మిమ్మల్ని ఒక ప్రత్యేకమైన అభిషేక తైలముతో దేవుడు అభిషేకించి ఉన్నాడు. క్రైస్తలో అనేక సింహములు లాంటి పరిస్థితులు మీ మీదికి ఎగిరి వచ్చి దూకి గొర్రె పిల్లను దోచుకొని వెళ్ళినట్లుగా కొన్ని సింహాలు స్తోత్రం కొన్ని ఎలుగుబంట్లు ఎదురవుతాయి. ఆ సమయంలో ఏమాత్రమే జడియవద్దు, భయపడవద్దు. దావీదు మీద అభిషేకం ఉండింది కాబట్టి, ఆ తైలం ఉండింది కాబట్టి ఓ సింహం మీద జయం పొందాడు. స్తోత్రం క్రైస్తలో ఎలుగుబంటి మీద జయం పొందాడు. అరే పోతే పోయిందిలే, నా ప్రాణాలు నాకు ముఖ్యం కదా, గొర్రె పిల్ల పోతే ఒకటి పోతుంది కానీ నా ప్రాణం అంతకంటే ముఖ్యమైనది కదా అని చెప్పి అనుకోలా దావీదు. దావీదు ఇలాగా అనుకున్నాడు, ఈ రోజు ఒక గొర్రె పిల్లే కదా అని నేను వదిలేస్తే రేపు రెండో గొర్రె పిల్ల, ఎల్లుండి మూడో గొర్రె పిల్ల, ఆ తర్వాత నాలుగో గొర్రె పిల్ల, ఇలా రోజు రోజు నా గొర్రెల శాల ఖాళీ అయిపోతుంది. ధైర్యముతో దూకాడు, ధైర్యముతో సింహం మీద దూకాడు, తన గొర్రెను తాను రక్షించుకోగలిగాడు. సింహము లాంటి ఎలుగుబంటి లాంటి మనస్తత్వాలు కలిగిన మనుష్యుల మధ్య నిలబడినప్పుడు భయపడద్దు. విలక్షణ వాడు, నమ్మదగిన వాడు, ప్రత్యేకమైన అభిషేకముతో నిలబెట్టి వాడుకోబోతున్నాడు. క్రైస్తలార్డ్, కొన్ని సింహ స్వభావముల మీద, ఎలుగుబంటి స్వభావముల మీద, కొన్ని పైశాచిక భయానకమైన శక్తుల మీద పోరాడి గొప్ప విజయం సాధించబోతున్నావు. నువ్వు దేవునికి ఇష్టడము, దేవునికి ఇష్టడము, దానియేలు నీవు నాకు బహు ప్రియుడము. దావీదు నా హృదయానుసారి, దావీదు నా హృదయానుసారి, దేవుని హృదయానుసారిగా ఉండి దేవునితో కలిసి నడుస్తూ యెహోవా నాకు బలము, యెహోవా నాకు శక్తి, నా బలము నీవే, నా ఆధారము నీవే. దావీదు పాడినప్పుడు సౌలులో ఉండే దురాత్మలు పారిపోయాయి. కొన్ని దురాత్మలు పారద్రోహమనబోతున్నాయి. అంధకార పైశాచిక శక్తులు అమర్చి దీపెట్టి ఆరాధన జరుగుతూ అనగానే వెళ్ళిపోబోతున్నాయి. ప్రత్యేకమైన తరహాలు వాడబడబోతున్నావు నా కుమారుడా. కొన్ని దురాత్మలు పారద్రోల పడబోతున్నాయి. అంధకార పైశాచిక శక్తులు అరచి గీపెట్టి
ఆరాధన జరుగుతూ ఉండగానే వెళ్ళిపోబోతున్నాయి. కొన్ని ప్రత్యేకమైన కృపాబలములను నీ హృదిలో నిక్షిప్తము చేసి రానున్న దినాల్లో ఒక ప్రత్యేకమైన తరహాలో బాధపడబోతున్నావు నాకు. ఓరి బలవ శరణి బలవర భవిష్యాల జీ.